นี่ตัวผู้ครับ ตัวปล่อยไปตัวแม่ ยามบ่วงดักหนูครับพี่น้อง โอ้ย สวยแล้ว เงียบกริบ เงียบ ดงหนูครับผม ยังอยู่ ยังอยู่ อู้ ต้องพ่น ต้องพ่น ต้องพ่นไงครับพี่น้อง อู้ ต้องพ่น ต้องพ่น บาดโต เจอ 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 โอ้ ครับผม ตัวเป็นไงเลยพี่น้อง เดี๋ยวเอาไปใส่กรงไว้ก่อน เอ้ย โอ้โห ใส่กรงไว้ก่อนครับพี่น้อง อึ๊บ อึ๊บ กรงเฮาอยู่ไสเนาะ กรงเฮา กรงเฮา เกือบขาดครับผม โอ้ ครับพี่น้อง เจอพังพอนใหญ่ครับผม โอ้ เดี๋ยวปล่อยไว้ให้มันจัดการงูครับผม โอ้ ไปมาจากป่าอ้อยมั้งครับเนี่ย โอ้ มาตรฐานครับ เดี๋ยวมื้อแลงไปปล่อยครับ พังพอนใหญ่ โอ้ ตัวใหญ่แฮงครับพี่น้อง ผมว่าอยู่ หนูมันหายไปไสหมด มันแล่นจนแปนหมดครับ บักยางอ้วนเลย เลยครับผม งูเห่านี่ บ่เป็นตาเอาไปเฮ็ดอาหารหรอกครับพี่น้อง เพราะว่าเขาสู้กับงูเห่าได้เด้อครับผมนี่พี่น้อง เดี๋ยวผมขังไว้ก่อนคราวหนึ่ง เพราะว่าดู เอามาเบิ่งลักษณะของเขาครับผม เบิ่งฟันเขาครับ อุ้ย สุดยอด เฮ้ย ชูย เบิ่งครับผม สักหน่อยสักหนึ่ง เปิด เปิด ครับผมพี่น้อง เดี๋ยวไปเบิ่งอีกครับผม ยังเหลือบ่วงอีกครับ ขาดนะครับพี่น้อง ครับผม พยายามบ่วงทั้งพี่ครับผม ถ้าหลุดก็บ่เป็นหยังครับผม เพราะว่าเขาสามารถเปิดได้อยู่แล้ว กรงส่ำนี้ ฟันเขาแข็งแรงครับ เพราะว่าเฮาสิปล่อยอยู่แล้วครับ ครับผม สวัสดียามสายๆ ครับผมพี่น้อง โอ้ย เกือบบ่ทันครับผม ผมว่าอยู่ ไอ้เวลาใส่บ่วงไว้ยามใด มันคือขาดครับผม ถ้ามาบ่ทันนี่ เสร็จเลยครับ เดี๋ยวพอดีบ่วงอยู่ข้างหน้าอีกครับพี่น้อง สมพอดอก ในสวนเฮาบ่มีงู เข้าท่า เข้าท่าครับพี่น้อง เจองูเห่าแต่ก่อนหลายหลายครับ นี่บ่วงหนูอยู่ข้างหน้าครับผม ดิน วังตอนสมัยผมไปอยู่บุรีรัมย์ อำเภอบ้านกรวดครับผม สายโทร สายตีเจ็ด สายตีหรือว่าสายโทรอะไรจำบ่ได้ครับผม ไปอยู่ 10 กว่าปีแล้ว หรือมันอีก ไปอยู่ 10 กว่าปี ได้ มื้อแรกอะผมใส่มันดิ้นปุ๊บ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  อู้ หนูหยังน้อคือมาออกยามเว็นครับผม ตกใจเนาะ หนูหยังน้อมาออกยามเว็น บัดนี้มื้อหลังมา มันขาดสองสามหลังซ้อนนะครับเนาะ มื้อหลังมาผมใส่ปุ๊บผมย่างยามเลยครับผม ได้พังพอนสองตัวครับผม ชาวบ้านเขามาขอซื้อ บ่ถูกครับผม ชาวบ้านเขามาขอซื้อ ผมว่าเอาไปเฮ็ดหยัง ผมว่าสิเอาไปปล่อยว่าซั่น ผมบ่เคยเห็น เขาบอกว่าเขาสิไปเฮ็ดยาไก่ครับผม เอาไปนึ่งแล้วก็เอา ถ้าตัวผู้นี่เขาซื้อแพงตัวละ ว่าหั่นเขาขอซื้อผมตัวละ 400 ผมบ่ขาย เขามาให้ 800 ผมก็บ่ขายครับผม ยืนยันครับผม ยืนยัน เขาสิไปใส่ใต้ปีก ปีกไก่เอาไปนึ่งแล้วก็เอาน้ำมันมันไปทาปีกแล้วมันจับบ่ได้ว่าซั่นครับผม พยายามทางพุ้นอีกครับผม ช่วงนี้ต้นสักกำลังหล่นใบครับผมพี่น้อง กำลังยืนต้นสูงครับผม ช่วงหน้าแล้ง ไปแล้ว ไปแล้ว นกแชว ลงบ่วงนั้นหรือเปล่า ถ้าลงบ่วงนั้นนะ เสร็จบ่วงนะจ๊ะ ยามบ่วงต่อครับผมพี่น้อง เขาจะคิดว่าเป็นของแปลกครับผม ทุกมื้อนี้พังพอนนี่หาได้ยากครับผม ดีแล้วครับผมที่เขามาอยู่ภายในสวนให้เฮา ได้อนุรักษ์ไว้ครับผม ลูกเต้าใหญ่ขึ้นมาโตอีหยังล่ะพ่อ แม่นหนูบ่ เฮาก็จะได้บอกเราถืก นั่นละพังพอนครับผม เดี๋ยวจักหน่อยเขาจั่งสิปล่อยเขาครับ เพราะว่าเขาจัดการพวกอันนี้เฮาครับผม พวกงู พวกอีหยังที่เป็นสัตว์เลื้อยคลานนะครับ อนุรักษ์ไว้ครับผม แต่ว่ายากที่เขาสิมีคู่ครับผม เพราะว่าส่วนมากเขาอยู่ตัวเดียว ก็ย้อนจั่งซี้ล่ะครับผม จั่งปล่อยเพื่อเขามีคู่มีหยังครับผม เดี๋ยวหาตัวแม่มาปล่อยใส่ให้เขา ผมก็พยายามบ่วงทางพุ้นต่อครับ แต่ว่าหม่องใดมีพังพอน แต่ว่าสิบ่มีหนูเด้ครับ พังพอนนี่เข้าฮูหนู เขาไปกินหนูได้เซยได้ครับ ช่วงนี้ก็อยู่ระหว่างการแก้ไข ดูแลสวนครับผม เฮ็ดไปเรื่อยๆครับ ใกล้สิฮอดแล้วครับผม บ่วงหนูครับผม ผักสวยครับผม ตั้งแต่ได้ปั๊มน้ำมา ยังมายามบ่วงครับผมพี่น้อง บ่อัวเนาะ โอ้ ทางนี้ไปบ่ได้ครับผม คุณพ่อล้อมไว้ ไปรอลุ้นกันนะครับพี่น้อง อีหยังแล่นเนาะครับผม ก่อน บรรยากาศนี่ครับผม คูห้วย ปลาหลายคือกันนะครับผม ธรรมชาติเด้อพี่น้องแถวบ้าน นี่ครับผม อยู่ข้างหน้าเนี่ย สองหลัง น่า นกเจ้า หน่วยสั้นแท้น้อ บ่วงหายครับพี่น้อง ผมปักไว้นี่ เห็นลังหนึ่งครับ บ่วงหายไปแล้วเนาะพี่น้องเนาะ นี่ ฮอยผมมัดไว้ โอ้ นี่ โอ้ย แดกดากมึง เดี๋ยวไปหาปล่อยข้างก้อนนะครับ ครับผมพี่น้อง บางครั้งเราอย่าคิดว่าสัตว์เป็นอาหารของเราทุกอย่างครับผม เบิ่งครับผม อย่าคิดว่าของแปลกกินแล้วทำให้อายุยืน พระพุทธเจ้าสอนว่าเราฆ่าสัตว์ตัดชีวิตไปหนึ่งอย่าง ครับผมพี่น้อง แล้วของแปลกเราเฮ็ดให้อายุยืน บ่แม่นเด้อครับผม คิดผิดแล้ว ฆ่าสัตว์ตัดชีวิตไปหนึ่งอย่าง จะทำให้เราอายุสั้นแล้วก็ลงไปอีก อันนี้ก็เป็นคำสอนที่ผมได้ยินมาแล้วครับ คิดเองหรอวะครับพี่น้อง แต่ว่าเดี๋ยวเอาไปปล่อยครับ พังพอน เดี๋ยวฮังนกเก็บไว้ก่อนครับ เบิ่งครับผม เขาสู้ครับผม เขาสู้ เขาสู้ แต่ว่าผมไม่รู้นะครับ ผมคิดถูกหรือคิดผิด แต่ว่าผมขอปล่อยให้เป็นธรรมชาติอยู่ในสวนคืนคือเก่าดีกว่าครับผม เอาปล่อยหม่องเก่าครับผม เขาอาจสิมีครอบครัว มีลูกมีหลาน ไว้กำจัดงูให้เฮา เวลาเฮาเดินสวนเนาะครับเนาะ ผ่านไปผ่านมา อันตรายครับผม พวกตะขาบเนี่ย ก็เป็นอาหารของเขาคือกันครับผม อาหารสัตว์เลือดของเขา จะคิดซะว่าเป็นอาหารแล้วก็นำมาจัดการเป็น ครับผม เพื่อเฮาย่างไปนี่ เฮาอาจสิพ้อหนู เขาอาจสิให้หนูเฮาก็ได้ครับ บ่าวหยองบ่มาหาเด้ครับ เลยบ่ได้ ฮอดผัดเผ็ดแล้วหวา สิ่งที่แน่นอนคือความไม่แน่นอน แต่ผมจะปล่อยขึ้นไป เฮ้ย เข้าป่าไปแล้วครับ พุบพุบพุบ อย่าไปติดบ่วงอีกนะ อนุรักษ์ไว้ให้ลูกหลานดูเถอะครับพี่น้องเอ้ย บ่ได้เสียหายหยังหลายดอกครับ ผมเบิ่งบ่วงหนูผมดีกว่า ปล่อยเข้าไป ไปแล้วครับผม งูเท่านี้เสร็จก็มันละ เย้ หาบ่วงอันนี้หายครับ หลังนี้บ่ถืก แถวนี้หลังหนึ่งนะพี่น้อง ผมใส่แถวนี้ละ เป็นทางหนูอย่างดีเลย บ่วงหายครับ เป็นทางหนูอย่างดีครับ โอ้เฮ้ย โอ้ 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 หาย หรือว่าลืมหม่องครับพี่น้อง อ๋อ นี่เห็นละ โอเคครับผม ปล่อยไปแล้ว นั่งพักผ่อนครับผมพี่น้องเอ้ย เพื่อเขาขยายครับ ขั่วพริกแกงเนี่ย บางคนคิดว่าขั่วพริกแกงนี่แซ่บเลยครับผม ขั่วมันไม่ใช่ครับพี่น้อง ของหาดูยากครับ เอา ครับผม มื้อนี้ผมบ่าวน้องวัชกร สายจิต ก็ขอลาแต่เพียงเท่านี้ครับผมพี่น้อง ขอสวัสดีครับผม ฝากติดตามผลงาน ฝากกดไลค์กดแชร์ด้วยนะครับพี่น้อง สำหรับการเฮ็ดคลิป ก็ให้กำลังใจครับผม พอมีแฮงและกำลังใจในการเฮ็ดคลิปต่อไปครับผมพี่น้อง บ่าวน้องวัชกร สายจิตครับ แสดงว่ามีคู่ครับพี่น้อง ตัวที่สองครับ ตัวที่สองครับผม บักใหญ่กว่าเก่าอีกครับ โคตรใหญ่เลยครับพี่น้อง โคตรใหญ่เลย ตัวที่สอง โอ้โห คนละตัวครับ สองตัวครับ คนละตัวครับ ตัวนั้นสิดุหลายกว่า เดี๋ยวปล่อยเลยครับพี่น้อง หาจังหวะปล่อยก่อน ภูมิใจครับผม ที่ปล่อยขึ้นมาไม่มีคู่ครับ เขามาอยู่กันเป็นคู่ๆ ตัวนี้ นี่ตัวผู้ครับ ตัวปล่อยไปตัวแม่ หลุดไปแล้วครับ บ่ทันแกะบ่วงเลย ผมอยากไปเกี่ยวทางอื่นนะ เดี๋ยวรอฟังเสียงครับ เจ้าพวกนี้ก็แข็งแรงอะ ดิ้นเขาเดียวเขาขาดแล้วครับผม เดี๋ยวผมสิย่างเอาบ่วงออกก่อน ปล่อยเขาไว้ครับผม มีแล้ว มีตัวผู้ตัวเมียแล้วครับ ดีใจหลายๆ ครับ เขาหากินตอนกลางวันครับผม โอเค ไปแล้ว รอดแล้ว ตัวผู้ตัวเมีย อ๋อ นี่ดิ มันขาดไป ของหัน ดีแล้ว ดีแล้ว ว่าแต่คาบ่วงไป นี่แล้วครับผม ตัวผู้ตัวเมีย ไม่ผิดหวัง เห็นบ่ครับผม